노래가 쓸쓸합니다. 진짜 쓸쓸합니다. 입장이 모르지 않는 곡이기 때문에 무게감이 있어서 쓸쓸한 곡도 있고요. 잘하셨어요. 그렇지만 초창의 곡이기 때문에 약간 차선가운 곡이 나요. 딱딱이 떨어지세요. 그래서 용풍으로 헤어져서 우리 슬프게 찾아오는 사랑으로서 이렇게 불러요. 그런데 시종일간이 이렇게 부르면 노래가 너무 딱딱한 거라. 그래서 어디? 외롭게 한이 없다. 세 번째 줄에 네 왜, 외롭게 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 앉아서 마지막에 힘드시는 건 된다는 걸 보여주셔야 돼요. 4, 5, 6 해를 잡고서 아름다운 사랑으로 너의 눈물을 만져보는 내 목이 어리로워 다섯, 여섯 내 목이 어리로워 니 홀로 앉아서 너의 눈물을 만져보는 내 목이 어리로워 너의 눈물을 만져보는 내 목이 어리로워 네, 다섯, 여섯 너의 눈물을 만져보는 내 목이 어리로워 네, 다섯, 여섯 너의 눈물을 만져보는 내 목이 어리로워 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 아멘